โดยทางสำนักงานประชาสัมพันธ์ที่ 2 มีการจัดกิจกรรมเสริมสร้างความผูกพันบุคลากรภายในหน่วยงานสปอร์ตเดย์ฟันนี่ PRD2 นั่นเองค่ะ พาคุณผู้ชมไปที่โรงแรมบ้านสวนคุณตากอล์ฟแอนด์รีสอร์ท อำเภอวารินชำราบ จังหวัดอุบลราชธานี สำนักงานประชาสัมพันธ์ที่ 2 จัดกิจกรรมเสริมสร้างความผูกพันบุคลากรภายในหน่วยงานสปอร์ตเดย์ฟันนี่ PRD2 ขึ้น โดยมีนายสุภพงษ์ ชวแลน รองอธิบดีกรมประชาสัมพันธ์ ร่วมกับทางนางพนิดา จันทวัฒน์ ผู้อำนวยการสำนักงานประชาสัมพันธ์ที่ 2 ผู้บริหาร ข้าราชการ เจ้าหน้าที่สำนักงานประชาสัมพันธ์ที่ 2 จากพื้นที่เก้าจังหวัด ร่วมในการแข่งขันกีฬามหาสนุก ซึ่งกะแบ่งเป็นสี่สี ประกอบไปด้วยสีเขียว สีส้ม สีม่วง และกะสีฟ้า โดยมีการแข่งขันกีฬามหาสนุกอยู่ห้าเกมนำกันค่ะ นั่นก็คือมีกีฬาเกมเก็บแก้วไว ไหวพริบดีนะคะ อันนี้ NBT ถือว่าชนะเลิศเลยนะคะ แล้วก็มีการส่งแก้วน้ำโดยตะเกียบ มีการเสียบส่ง และก็มีเกมเซียนย้ายขวด และก็ลูกบอลยักษ์มหัศจรรย์ เพื่อขับเคลื่อนองค์กรโดยการพัฒนาศักยภาพทุนมนุษย์ สร้างศักยภาพในการเฮ็ดงาน ให้มีพลานามัยที่แข็งแรง มีสุขภาพจิตที่ดี ส่งเสริมให้บุคลากรหันมาใส่ใจเรื่องของสุขภาพ และก็ใช้กิจกรรมนันทนาการเป็นสื่อกลางในการสร้างความสัมพันธ์อันดีระหว่างส่วนงาน และก็ระหว่างเพื่อนร่วมงาน หลอมรวมใจชาวสำนักงานประชาสัมพันธ์ที่ 2 ให้เป็นหนึ่งเดียว โดยได้รับการสนับสนุนงบประมาณจากทางกรมประชาสัมพันธ์ ให้ดำเนินงานภายใต้โครงการเสริมสร้างความผูกพันของบุคลากรภายในหน่วยงาน ประจำปีงบประมาณ 2569 นั่นเองค่ะ เมื่อวานนี้คุณนภาพรก็ไวๆ นะคะ ค่ะ ก็เป็นคนมือไวเด้อค่ะ เพราะว่าเล่น เพิ่นเอิ้นว่าเป็นไหวพริบนะคะ ในการที่จะหัวไหล่ตูด แล้วก็หัวไหล่ตูดอยู่หั่น แล้วก็จับแก้วนี่แหละค่ะ คือไหวพริบในการเฮ็ดงานคือกันค่ะ เฮาก็ต้องมีไหวพริบในการเฮ็ดงาน แก้ไขปัญหาเฉพาะหน้าได้ นี่ก็เป็นการแฝงไปเรื่องของเกมเอามาปรับใช้นั่นเองค่ะ เมื่อวานนี้ก็ได้พบพ้อกันพี่น้องหลายๆ จังหวัดนะคะ ในพื้นที่อีสานตอนล่างของเฮาเก้าจังหวัด ว่าสิเป็น สวท ปชส ก็มาเล่นกิจกรรมกัน ละลายพฤติกรรมกัน ได้เว้าได้จากันนั่นเองนะคะ